Namar dé among opo bagi Rongali Bihu Andori Upeta জনাইছোঁ সকলোৰে বা মংগল হওক, তাকে কামনা কৰিছোঁ। আপোনালোকে জানে মই কবিতা লিখোঁ আৰু এই চেনেলৰ দ্বাৰাই আপোনালোকে মোৰ কবিতাবোৰ শুনিবলৈ পাব। চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। ইতিমধ্যে মোৰ দুখন কবিতা পুথি আপোনালোকৰ মাজত মই দিছোঁ আৰু এখন এতিয়া প্ৰস্তুতি চলি আছে। আপোনালোকে মৰম আৰু আশীৰ্বাদ দিব বুলি আকৌ এবাৰ বিহু ওলগ যাচিলোঁ। জয় আই অসম।